คนเฮาอะ บ่รู้ฮอดตัวเองหายใจเด้เนาะ ทั้งๆ ที่ลมหายใจมีอยู่ แต่ว่าบ่เคยอยู่กับลมหายใจ มันคิดถึงแต่ผู้อื่น บุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ จั่งว่าลมหายใจมีอยู่ แต่ไม่รู้ว่าตัวเองหายใจ ความคิดมันเห็นแก่ตัว มันอยากเอาชนะเบิดทุกอย่าง อยากได้แต่ผู้เดียว อยากมีแต่ผู้เดียว อยากเป็นแต่ผู้เดียว อยากถูกแต่ผู้เดียว ผู้ใดเฮ็ดอิหยังมาปุ๊บนี่ ไปตัดสินยืนยันผิดถูกโลด อันนั้นผิด อันนี้ถูก ก็ถูกตามเจ้าของพอใจนั่นแหละ ตามเจ้าของเข้าใจเอง ผู้นั้นถ้าเฮ็ดบ่ถืกกับตัวเองคิดไว้ ยึดไว้ ก็ว่าเขาผิด เป็นจั่งซั้น จั่งว่าส่วนมากมันวุ่น โลกมันวุ่นวาย เที่ยวฆ่ากันไปฆ่ากันมา ก็เพราะว่ามันบ่อยู่กับตัวเอง ลมหายใจมีอยู่ แต่ว่าบ่เคยรู้ว่าตัวเองหายใจ คิดเบิ่งดีๆ เด้อ ไผก็ดี ต้องยอมรับความจริงว่าเจ้าของเป็นจั่งซั้นเด้ ถ้าบ่มาฟังธรรม วิธีทางการปฏิบัติที่เพิ่นแนะให้นี่ ถ้าบ่เข้ามาจริงๆ บ่อยู่ฝึกจริงๆ บ่ฮู้เลยว่าเจ้าของหายใจ คิดเบิ่งโลดชีวิตที่ผ่านมาแต่ละคน แต่ละคน บ่รู้สึกโตว่าตัวเองหายใจ คิดถึงผู้นั้น คิดถึงผู้นี้ ถ้าพูดถึงเรื่องโลกๆ ก็อยู่ในความมีความเป็นนั่นแหละ อยากมีเบิดทุกอย่าง อยากเป็นหยังก็อยากเป็นกว่าหมู่ เก่งกว่าหมู่หั้นนะ อยากมีบ้านหลังใหญ่ ความคิดเห็นบ่ มันไปละ อยากมีบ้านหลังบักใหญ่ เป็นปราสาทราชวัง อยากมีรถทุกแบบทุกอย่าง อยากมียานอวกาศ อยากมีเครื่องบิน สารพัดแต่อยากมี แล้วก็อยากเป็นผู้มี สูงสุดคืออำนาจ กูอยากครองโลกนี่เด้ ว่ะ นั่น บ่ฮู้จักว่าเจ้าของหายใจซ้ำเด้ นั่นแหละ ตัณหาบังความจริงไว้เบิด ความจำบังความจริง ความจำที่เฮาอยากได้นั่นแหละ ความจำในเรื่องอยากได้ อยากดี อยากมี อยากเป็น บังความจริงที่ต้องแก่ เกิดแล้วต้องแก่ ต้องเจ็บ ปวด ป่วย แล้วก็ตาย แล้วก็บ่ยอมรับความจริงอีก เอาแต่ความจำ บ่ยอมรับความจริงว่าต้องแก่ ต้องเฒ่า ต้องชราภาพ ต่อไปมันสิเป็นแบบนี้แบบนี้ คือบ่ยอมรับมัน มันสิย่างยาก แข้วสิโลน มันสิเหี่ยว มันสิกินข้าวบ่แซ่บ บ่ยอมรับ มันสิเอาแต่ความจำว่า อยากคือ 20 30 ปีเด้นะ มันก็ไปจั่งซั้น นั่นแหละ แต่ว่ามันก็หนีบ่พ้นดอก มันสิเอาความจำมาบังความจริง ก็หนีบ่พ้นความจริง ฮอดยามป่วยก็ป่วย ฮอดยามหิวก็หิว ฮอดยามร้อนก็ร้อน หนาวก็หนาว สุดท้ายก็ตาย นั่นแหละ เมื่อมันบ่เคยหยุดดู หยุดคิด มันเลยบ่รู้ว่าตัวเองเนี่ยคิดถึงแต่ผู้อื่น บุคคลอื่น สัตว์อื่น สิ่งของอื่นๆ นั่นแหละ ว่าเพิ่นให้เฮาน่ะกลับมาอยู่กับลมหายใจตัวเองมั่ง ผู้ใดฮู้จักว่าตัวเองหายใจอยู่ ความทุกข์ ความกังวล ความเร่าร้อน ความอยากได้ ความอยากเป็น ลดน้อยถอยลง ถอยลงเอง จนกว่าว่าจับจุดได้ จนมันทัน ทันหยัง ทันความคิด ทันบ่ให้มันออกไปหาคนนั้นคนนี้ เรื่องนั้นเรื่องนี้ มันอยู่กับลมเลย นั่นแหละ หยุดทุกข์ หยุดหาจึงเห็น หยุดเป็นจึงรู้ได้บัด นั่นแหละ คำว่าหยุดเป็น เป็นหยัง เป็นทหาร เป็นตำรวจ เป็นครู เป็นผู้ที่ร่ำ เป็นเศรษฐี เป็นทุกอย่างที่อยากเป็น จึงรู้ว่ามันบ่มีอิหยังเป็นจักอย่าง มันเป็นไปตามความคิดเจ้าของซื่อๆ มันก็เลยกังวลเร่าร้อน เป็นทุกข์ไป แต่ก็แถมซ้ำบ่รู้อีกเด้ว่าเจ้าของที่คิดไป คิดไปถึงบุคคลต่างๆ เรื่องราวต่างๆ อารมณ์ก่อเกิด ในความรู้สึกพอใจ นั่นภพเกิด ไม่พอใจนั่นก็ภพเกิด พอใจไม่พอใจ พอใจไม่พอใจ อารมณ์ความรู้สึกมันมีนำกันเบิดทุกคนน่ะ แต่ว่ามันบ่รู้ว่านั่นคือตัวภพ ภพนี่คืออารมณ์ความรู้สึกที่พอใจและบ่พอใจ และมันบ่เข้ามาหยุดดู ดูหยัง ดูลมหายใจ ถ้าเฮาหยุดดูลมหายใจเฮานี่ รู้สึกอยู่กับลมหายใจ เข้าออก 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 แล้วก็ในความรู้สึกตัวของเฮาเอง เนี่ย เพราะว่าเฮาบ่มีฐาน คำว่ากรรมฐานคือหยัง กรรมะแปลว่าการกระทำ ฐานคือที่ตั้ง ฐานที่ตั้งแห่งการกระทำ แต่ว่าเฮาบ่เคยอยู่ในฐาน ฐานใดบัดนี้ กายนั่น กาย เวทนา จิต จิต เวทนา กาย นี่เรียกว่าฐานที่ตั้งแห่งการกระทำ เพิ่นจึงเรียกว่ากรรมฐาน อาศัยสติปัฏฐานสี่ สติแปลว่านึกถึง ปัฏฐานแปลว่าตั้งมั่น หยั่งลง ตั้งมั่นอยู่หั่น หยั่งลงหั่น อย่าหนีจากหม่องหั่น เอิ้นว่าสติปัฏฐานสี่ กาย เวทนา จิต ธรรม คือความจริงที่พวกเฮาสิยึดหรือบ่ยึดต่างหาก ทั้งรูปธรรม นามธรรม ทั้งกุศลธรรม และอกุศลธรรม ทุกอย่างเอิ้นว่าธรรมทั้งเบิดนั่นแหละ แต่ว่าธรรมทั้งเบิดนั่น สิ่งทั้งหลายทั้งปวงนั่นแหละ ธรรมทั้งเบิดก็ดี บ่ว่าเป็นรูปธรรม นามธรรม รูปธรรมคือหยัง รูปร่างกาย วัตถุสิ่งของ นามธรรมคือความคิด หาความจีรังยั่งยืนบ่ได้ หาความเที่ยงแท้แน่นอนบ่ได้ นั่นก็คือว่าหยุดหานี่ จึงเห็น เห็นหยัง เห็นลมหายใจ หยุดดื้อจึงรู้ รู้หยัง รู้ว่าเจ้าของหายใจ มันก็ว่าแค่รู้หายใจได้บัดนะ เมื่อรู้ว่าเจ้าของหายใจแล้ว มันก็รู้ความคิดเจ้าของเอง มันก็รู้ความรู้สึกเจ้าของเอง มันก็รู้เข้าไปอีกจนถึง ทุกอย่างมีแต่ความบ่จีรังยั่งยืน เกิดขึ้นแล้ว เปลี่ยนแปลงไปสู่ความเสื่อมสลาย แตก ดับ ตาย บัดนี้เฮาคันไปเป็นทุกข์นำอันแตกดับ นำอันตาย นำอันเปลี่ยนแปลงนั่นแหละ เพราะเฮาบ่ยอมรับมัน เฮาไปปรุงแต่งนำสิ่งที่ตาเห็น หูได้ยิน แต่เฮาอยู่กับลมหายใจ อยู่กับความรู้สึกโต อุณาโลม อุณาโลมนี่ คำว่าอุณาโลมเป็นเคล็ดลับอย่างใหญ่เด้อพวกเจ้าเอ๋ย เป็นของสำคัญมากนะ เป็นฐานที่ตั้งแห่งจิต เป็นสมาธิ เป็นกรรมฐาน เป็นหยังอยู่นี่แหละ มันสิเห็น ถ้าเฮาอยู่กับความรู้สึกโตแล้ว เฮาสิรู้จักดอก รู้สึกโตน่วงๆ อยู่หน้าผากเฮานี่แหละ มันสิเคลื่อนบนหัวก็ตาม อุณาโลม อุณาโลม เหมือนกับว่าเป็นศูนย์รวมแห่งความรู้ เป็นศูนย์รวมแห่งผู้รู้ เป็นศูนย์รวมมันเลยเด้ รวมอันดับต้นแรกก็คือรวมความรู้สึกตัวนี่เอง ถ้าเฮาอยู่ในความรู้สึกตัว เฮาก็เห็น เฮาก็รู้จักเองดอกว่าสิ่งทั้งหลายทั้งปวง รถคันนี้แล่นมาแล้วก็แล่นหนี แต่ว่าเฮายังอยู่เหมือนเดิม อยู่ไส อยู่กลางๆ อุณาโลม ตรงกลางระหว่างคิ้วนี่ เฮาบ่แล่นไปนำรถ มันไปไสนอนั่น คือนั่นไปนำรถ รถคันนี้มาแต่ไสนอ มันไปไสนอ ไผขับนอ พวกน่ะ มันแล่นไปนำรถล่ะ แต่ว่าถ้าเฮาอยู่ในความรู้สึกโต ด้วยลมหายใจก็ช่าง ด้วยเวทนาในเวทนา คืออุณาโลมหน่วงๆ นิ่มๆ หน่วงๆ อยู่ในกลางหน้าผาก รถคันนี้มาผ่านตาเฮาแล้วก็แล่นไป เฮาก็เห็นรถสีเขียว สีเหลือง สีแดง แต่ว่าเฮาบ่ไปนำรถ เฮาอยู่หม่องนี้ เฮาอยู่ตรงอุณาโลมตรงกลาง รถคันเขียวแล่นมาก็แล่นไป ฮู้อยู่ แต่ว่าเฮาบ่ไปนำสิ่งที่ฮู้ รู้แต่ไม่ไปใน อยู่กับสิ่งที่รู้ เห็นแต่บ่ไปในสิ่งที่เห็น ได้ยินแต่ไม่ไปกับเสียงที่ได้ยิน ทำความรู้สึกตัวเถอะนะ นั่นแหละ สรรพสิ่งที่มันสิว่างเปล่าได้จั่งใด ถ้าขาดความรู้สึกตัว จักบ่ล่ะ สรรพสิ่งบ่ว่างเปล่าเด้ ถ้าเฮาบ่รู้สึกตัว เฮาไปรู้สึกกับสรรพสิ่ง บ้านหลังนี้คืองามแท้ เฮ็ดจั่งใดกูสิได้คือเขานอ รถคันนี้คืองามแท้ ทองคือแพงแท้ เฮ็ดจั่งใดกูสิมีไว้คือเขา นั่น เห็นบ่ล่ะ มันไปอยู่กับสิ่งที่รู้ สิ่งที่เห็น สิ่งที่ได้ยิน มันบ่อยู่กับตัวเอง ถ้ามันอยู่กับตัวเอง มันสิไปสุขไปทุกข์ ไปเกิดไปตาย ไปเปลี่ยนแปลง ไปแตกไปดับ หยังกับสิ่งที่ฮู้ที่เห็น มันก็อยู่ของมันนั่นแหละ ที่ว่ารู้อิหยังก็ช่างเถอะ สู้รู้สึกตัวก็ไม่ได้เด้อ จะรู้มากเพียงใดก็ช่าง สู้รู้สึกตัวก็ไม่ได้ เพราะรู้สึกตัว มันก็ยังอยู่ในโต มันบ่ไปสุข มันบ่ไปทุกข์ มันบ่ไปพอใจและบ่พอใจกับสิ่งที่รู้ สิ่งที่เห็น สิ่งที่ได้ยิน สิ่งที่ได้กลิ่น บ่ไป มันอยู่ตรงกลางของมัน นั่นแหละจึงบอกว่าให้สร้างกรรมฐานขึ้นมาอันหนึ่ง เรียกว่าเป็นฐานที่ตั้งแห่งผู้รู้ ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งสมาธิ จิตตั้งมั่นตั้งตรงไหน เอาอะไรมาเป็นเครื่องยืนยันว่าจิตตั้งมั่น แล้วเอาความรู้สึกตัวนี่แหละ อาศัยลมหายใจ อาศัยลมหายใจ มันหน่วงๆ อยู่วงกลางระหว่างคิ้วกลางหัวเฮา กว้างมั่ง แคบมั่ง ตึงมั่ง เคลื่อนที่ นิ่มนวลขึ้นไปบนหัวมั่ง ท่ามกลางอกมั่ง นั่นแหละรู้สึกตัว อารมณ์มันเกิดบ่ได้ มันเป็นอุเบกขา ถึงบอกว่ารู้อะไรก็ไม่สู้รู้สึกตัวนะ ส่วนมากเฮาเข้าใจว่าตัวเองรู้ แต่ไม่รู้สึกตัว นั่นคือหลงเต็มที่ ฮู้ละเอียดเพียงใดก็ตาม สวรรค์เพียงใด ฮู้สวรรค์แบบนั้นแบบนี้ ฮู้แม้กระทั่งว่าทำบุญอันนี้อันนี้ จึงไปเป็นนี่ สัตว์ตัวนี้เกิดจากอำนาจกรรมตัวนี้ ไปตายเพราะว่าอำนาจกรรมตัวนี้ ไหลไป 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 แต่ความรู้ตรงนั้นไม่ใช่ที่ว่าประกอบไปด้วยความรู้สึกตัวนะ หลงเต็มที่ หลงเต็มที่เลยนั่นนะ บ่รู้สึกตัวเลยว่าตัวเองกำลังไปรู้สึก โอ้ย สมน้ำหน้ามึงเด้ เนี่ย พุ้น ถ้าเขาตกนรก สมน้ำหน้ามึงเด้ ถ้าเขาขึ้นสวรรค์ เออ มันก็เฮ็ดก็ขึ้นสวรรค์ เออ ดีใจนำเด้อ พุ้น มันไปพุ้น พอใจไม่พอใจ พอใจไม่พอใจ นั่นแหละภพ นั่นแหละ จั่งว่าให้พวกเฮาสร้างกรรมฐานขึ้นมาอันหนึ่ง กรรมฐานอันนี้เป็นยอด เป็นของที่ง่าย เป็นของที่ทำได้กับทุกๆ คนเลย ทำงานอยู่เฮาก็ปฏิบัติธรรมได้ ทำงานอยู่เฮาก็เฮ็ดกรรมฐานได้ ทำงานอยู่เฮาก็สามารถรู้ธรรมได้ นั่นแหละ ว่าผู้ใดบ่ทันเป็นมาฝึกเอาเด้อ เฮาบอกวิธีฝึกให้เป็นเลย มาสถานที่นี่ บอกเฮ็ดแบบนี้ แบบนี้ เหลือบตาลงแบบนี้ หายใจแบบนี้ นิ่มนวลเกิดขึ้นหรือยัง นั่นแหละ ให้กรรมฐานไปแล้ว ให้สมบัติไปแล้ว ต่อไปเฮาก็ไปพัฒนาเอาเอง เฮาก็ไปขยันของเจ้าของเองตั๊ว ไปรดน้ำพรวนดิน ไปใส่ปุ๋ยของเจ้าของเองตั๊ว นั่นแหละ จั่งว่า บ่แม่นเว้าลอยๆ เฮาบอกให้เฮ็ดจนเป็น เป็นแล้วจั่งไป บ่แม่นว่าปล่อยวาง ปล่อยวาง บอกแต่ยอดของมัน ทุกอย่างไม่มีอยู่แล้ว ทุกอย่างดับอยู่แล้ว ทุกอย่างไม่มีตัวตนตั้งแต่เริ่มต้นแล้ว ถ้าบ่มีตัวตนแต่เริ่มต้น มันเกิดมาหยัง มันเอาอีหยัง ก็ความคิดตัวมีตัวตนมาเริ่มต้นมันก็ดี อันนี้เฮาบอกวิธีที่จะขจัดตัวตน วิธีเลยเด้ บอกวิธีทำ บ่แม่นเว้าลอยๆ บ่แม่นเว้าเอาแต่ยอด นั่นแหละ ตั้งแต่เริ่มก้าวแรกพุ้น แล้วค่อยๆ ก้าวเดินไป เดินไป คอยประคองให้ ขึ้นอยู่กับตัวเองตั๊ว เพิ่นบอกจนว่าเฮ็ดเป็นแบบนั้นแหละ เริ่มต้นได้แล้ว ทุกคนถ้าบ่มีพื้นฐานมันจะไปเอายอดได้จั่งใด ปล่อยวาง ปล่อยวาง มันจะปล่อยได้จั่งใด มันคาคิดว่าปล่อยอยู่นั่นน่ะ พุ้นน่ะ ปล่อยวางอีหยัง มันต้องรู้สึกตัว อยู่ในรู้สึกตัว ว่างหรือปล่อยวางจากสิ่งที่มี มีหยัง มีรูป มีรส มีกลิ่น มีเสียง มีสัมผัสทางกาย แต่ไม่คิด ไม่นึก ในความพอใจและไม่พอใจเกิดขึ้นไม่ได้ ภพดับนั่นแหละ พอ